쉐이머스 히니. 그것은 작은 먼지투성이 쐐깃풀 덤불 같았다. 집 밖공에서 야생으로 자라는 쓰레기와 오래된 병을 내다버렸던 곳 너머 초록빛 띈 적 한 번 없고 거의 관심 아래였던. 하지만 공정하게 말해서 그것 또한 의미했다. 가망과 새로움을 우리 삶의 뒷마당에서. 마치 아직 애송이지만 끈질긴 어떤 것이 어영부영 초록 샛길로 들어와 유포되는 것처럼. 가윗날의 싹둑 자름. 빛. 일요일. 아침에. 박하이피 잘리고 사랑받을 때. 나의 마지막 것들은 처음의 것일 것. 내게서 빠져나가는. 하지만 모든 것 그냥 둬야지. 살아남았다면. 박하향 어지러이 무방비로 퍼지게 둬야지. 마당 안에 해방된 그 동거인들처럼. 우리가 무시하여 저버렸기에 우리가 적대했던 그 무시된 이들처럼.